హాయ్ హలో నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు బిఎంఆర్ ప్రాపర్టీస్. ఈరోజు మనం చూడబోయే ప్రాపర్టీ వచ్చేసి మెట్రో స్టేషన్కి మెయిన్ రోడ్కి దగ్గరలో ఉన్న మంచి కాలనీలో ఇండిపెండెంట్ హౌస్కి వచ్చాను. ఈ ఇల్లు మంచి ఏరియాలో ఉంది కాబట్టి రెంటల్ ఇన్కమ్ కూడా వస్తుంది. ఇల్లు కన్స్ట్రక్షన్ అయితే చాలా బాగుంది. ఇంటి ముందర 30 ఫీట్ రోడ్ వచ్చింది. ఫ్రెండ్స్, మీరు ఈ వీడియో మొత్తం చూసిన తర్వాతనే నాకైనా బిల్లర్కైనా కాల్ చేయండి. మీకు ప్రైస్ చెప్తా, లొకేషన్ చెప్తా, డైరెక్ట్ బిల్లర్ నెంబర్ ఇస్తాను. ఫ్రెండ్స్, మీ అందరికీ చిన్న రిక్వెస్ట్ ఏంటంటే ఈ వీడియోకి నేను 500 లైక్స్ రావాలని కోరుకుంటున్నాను. ప్లీజ్ లైక్ చేయండి. మీకు మరిన్ని వీడియోస్ కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ షేర్ చేయండి. మీరు ఇల్లైనా ఫ్లాట్ అయినా ప్రాపర్టీ అయినా అమ్మాలనుకున్నా మన బిఎంఆర్ ప్రాపర్టీస్లో ప్రమోషన్ చేయించుకోండి. కింద ఉన్న ఫోన్ నెంబర్కైనా ఈమెయిల్కైనా కాంటాక్ట్ కండి. వాట్సాప్లో కూడా మెసేజ్ చేయండి. మేము ప్రమోషన్ చేస్తాము, తక్కువ ధరలో ప్రమోషన్ చేస్తాము. ఫ్రెండ్స్, ఇప్పుడు మనం ఈ హౌస్ మొత్తం చూద్దామా. ఈ హౌస్ వచ్చేసి 133 స్క్వేర్స్లో ఉంది, అంటే 133 గజాలలో ఉంది. ఈ హౌస్ ఎలివేషన్స్ అయితే చాలా మంచి డిజైన్ చేసినారు, పెయింటింగ్ కూడా మంచిగా చేసినారు. ఈ హౌస్ ముందున్న రోడ్ వచ్చేసి 30 ఫీట్ రోడ్ వచ్చింది, అంటే 30 ఫీట్ రోడ్ వచ్చింది. చుట్టుపక్కల అయితే చాలా హౌసెస్ ఉన్నాయి చూడండి. నైబర్స్ కూడా చాలా మంది ఉన్నారు. ఈ హౌస్ అయితే మంచి కాలనీలో ఉంది. ఈ హౌస్కి దగ్గరలో కాలనీ పార్క్ కూడా ఉంది. పార్క్ అయితే చాలా పెద్దగా ఉంది. వాకింగ్ ట్రాక్ కూడా ఉంది. ఇంటి ముందర ఉన్న పూల మొక్కలు పెట్టుకున్న చోట అయితే పెద్దగా వచ్చింది. మొక్కలు కూడా బిల్లరే ఇచ్చారు. ఈ హౌస్ ర్యాంప్ అయితే పెద్దగా ఉంది. ఎంత పెద్ద కార్ అని ఈజీ లోపల పోతుంది. గేట్ డిజైన్ కూడా బాగానే ఉంది. పార్కింగ్ ఏరియా విషయానికి వస్తే 3 కార్లు అయితే ఈజీగా పార్కింగ్ చేసుకోవచ్చు. 2 వీలర్ కూడా పార్కింగ్ చేసుకోవచ్చు. పైన ఫాల్ సీలింగ్ వచ్చింది. ఫాల్ సీలింగ్ లైట్స్ కూడా ఇచ్చినారు. కింద ఫ్లోరింగ్ వచ్చేసి క్వాలిటీ అయిన పార్కింగ్ బండలతో ఫ్లోరింగ్ చేసినారు. ఈ హౌస్కి డ్రైనేజ్ కనెక్షన్ ఉంది, కృష్ణ వాటర్ కనెక్షన్ కూడా ఉంది, అంటే డ్రింకింగ్ వాటర్ కనెక్షన్ కూడా ఉంది. డే బై డే కృష్ణ వాటర్ వస్తున్నాయి. వాటర్ విషయంలో ఎలాంటి ప్రాబ్లం ఉండదు. సంపు పెద్దగా ఉంది కాబట్టి కృష్ణ వాటర్ స్టోర్ చేసుకోవచ్చు. బోర్ కూడా అబౌవ్ 500 ఫీట్స్ వేసినారు. వాటర్ విషయంలో ఎలాంటి ప్రాబ్లం ఉండదు. ఫ్రెండ్స్, ఫస్ట్ మీరు ఈ హౌస్ మొత్తం చూడండి. ఈ హౌస్ మొత్తం చూసిన తర్వాత మీకు ప్రైస్ చెప్తా, లొకేషన్ చెప్తా, డైరెక్ట్ బిల్లర్ నెంబర్ ఇస్తాను. ఈ వీడియో మొత్తం చూడండి. ఈ హౌస్ గ్రౌండ్ ఫ్లోర్ విషయానికి వస్తే ఒక 1 BHK వచ్చింది, వాచ్మెన్ రూమ్ వచ్చింది, పెద్ద పార్కింగ్ ఏరియా వచ్చింది. గ్రౌండ్ ఫ్లోర్లో ఉన్న 1 BHK అయితే రెంట్కి అయితే ఇవ్వచ్చు. రెంట్ ఉండడానికి కూడా చాలా మంది వస్తారు. రెంటల్ ఇన్కమ్ కూడా బాగానే ఉంటుంది. ఫస్ట్ ఫ్లోర్లో మనకి 2 BHK వచ్చింది. ఈ 2 BHK కూడా రెంట్కి అయితే ఇవ్వచ్చు. రెంటల్ ఇన్కమ్ కూడా బాగానే వస్తుంది. సెకండ్ అండ్ థర్డ్ ఫ్లోర్ విషయానికి వస్తే 2 కలిపి డూప్లెక్స్ హౌస్ లెక్క ఇచ్చారు. ఇల్లు కన్స్ట్రక్షన్ అయితే చాలా బాగుంది. ప్లానింగ్ కూడా బాగానే ఉంది. ఈ హౌస్లో మనకి హోమ్ థియేటర్ కూడా వచ్చింది. పెంట్ హౌస్ తరహాలో ఉంటుంది, అది కూడా చాలా బాగుంది. ఈ హౌస్లో మనకి హోమ్ థియేటర్ కూడా వచ్చింది. పెంట్ హౌస్ తరహాలో ఉంటుంది, చాలా బాగా కట్టినారు. ఈ హౌస్ మొత్తం SFT వచ్చేసి 5000 స్క్వేర్ ఫీట్స్లో ఉంది, అంటే 5000 స్క్వేర్ ఫీట్స్లో ఉంది.
ఫ్రెండ్స్ ఈ హౌస్ మొత్తం చూసినారు కదా, ఇప్పుడు మీకు ప్రైస్ చెప్తా, లొకేషన్ చెప్తా, డైరెక్ట్ బిల్లా నెంబర్ ఇస్తాను. ఈ వీడియో మొత్తం చూడండి, లాస్ట్ వరకు చూడండి. ఈ హౌస్ డైమెన్షన్స్ వచ్చేసి 26x46 సైజ్ డైమెన్షన్స్, అంటే 26x46 డైమెన్షన్స్. ఎల్ఆర్ఎస్ ఉంది, ఫుల్ పేడ్ ఎల్ఆర్ఎస్ ఉంది. G+3 పర్మిషన్తోనే ఇల్లు అయితే కట్టినారు. ఈ హౌస్ లోన్ విషయానికి వస్తే ప్రాపర్టీ వాల్యూ మీద 80% దాకా బ్యాంక్ లోన్ వస్తుంది, అంటే 80% దాకా బ్యాంక్ లోన్ వస్తుంది. ఈ హౌస్ ప్రైస్ విషయానికి వస్తే, అంటే ఇల్లు ధర విషయానికి వస్తే బిల్డర్ ఎంత చెప్తున్నారంటే 2,50,00,000 నెగోషియబుల్, అంటే 2,50,00,000 ఇంకా తగ్గిస్తారంట. ఒకవేళ మీ సిట్టింగ్ వచ్చి కూర్చుంటే ఇంకా తగ్గిస్తారు. ఈ హౌస్ ఎగ్జాక్ట్ లొకేషన్ వచ్చేసి ఎక్కడ ఉందంటే జనప్రియ ఎన్క్లేవ్లో ఉంది. రాక్ టౌన్ కాలనీకి అయితే చాలా దగ్గరలో ఉంటుంది. ఎల్బీ నగర్ మెయిన్ రోడ్కి మెట్రో స్టేషన్కి అయితే దగ్గరలో ఉంటుంది. కామినేని హాస్పిటల్స్ కూడా దగ్గరలో ఉంటుంది. ఈ హౌస్ ఫేసింగ్ విషయానికి వస్తే వెస్ట్ ఫేసింగ్లో ఉంది. 100% వాస్తునే కట్టినారు. ఫ్రెండ్స్ మీకు ఈ ఇల్లు నచ్చితే మీరు సైట్ విజిట్ కావాలనుకుంటే వీడియోలో ఉన్న నెంబర్కి కాల్ చేయండి. డైరెక్ట్ బిల్డర్ నెంబర్ ఇచ్చిన మీకు ఎగ్జాక్ట్ గూగుల్ మ్యాప్ లొకేషన్ పెడతారు, మీరు సైట్ కూడా విజిట్ కావచ్చు. ఫ్రెండ్స్ మీ అందరికి చిన్న రిక్వెస్ట్ ఏంటంటే ఈ వీడియోకి నేను 500 లైక్స్ రావాలని కోరుకుంటున్నాను. ప్లీజ్ లైక్ చేయండి. మీకు మరిన్ని వీడియోస్ కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి.